ఇప్పుడు హెడ్ లైట్ చూడండి, ఇవన్నీ డల్ ఫినిషింగ్ అయింది. కొన్నిసార్లు ఏంటంటే హెడ్ లైట్ దొరకవు షోరూంలో, బయట ఎక్కడ దొరకనప్పుడు దీన్నే సేమ్ క్లీనింగ్ చేస్తాను. ఆఫ్టర్ తర్వాత క్లీనింగ్ అయినాక ఒకసారి చూపిస్తాను. వర్నా వెహికల్ హెడ్ లైట్ ఒకసారి నజదీక్ దగ్గరలో చూపిస్తాను. చూడండి ఎంత డల్ ఉంటుంది. మీరు ఎంత హై పవర్ వేసినా మీకు లైటింగ్ రాదు. దానివల్ల చూడండి ఇది కూడా చూడండి, మొత్తం టోటల్ డల్ ఫినిషింగ్ ఉంటుంది. అలవీల్స్ చూడండి మొత్తం రస్ట్ పట్టింది. దీనికి మొత్తం క్లీన్ ఆఫ్టర్ క్లీన్ అయిన తర్వాత కూడా దాన్ని చూపిస్తాను. సార్ చూడండి, ఇది బ్యాక్ అలవీల్ చూడండి. इसके पहले का लाइट कैसा था, अभी क्या है एक बार दिखा रहा हूँ. नज़दीक ला लो, एक बार देख लो. अभी नया जैसा बन गया. उधर भी देखो, लेफ्ट साइड का भी गाड़ी का पॉलिश हो गया. एक बार गाड़ी का पॉलिश देख लीजिए. और टायर भी दिखाओ, अलॉय व्हील्स का क्या पोजीशन था, कैसा है. ये बॉडी में पूरा मैला था ना, पूरा कैसा पूरा निकल गया. देख SM Gardekar Champapet YouTube channel. Please like, share, subscribe to my channel. Thank you. వర్నాలో యాక్చువల్గా కీ ఇట్లా డ్యామేజ్ చేశారు. దాన్ని మనం ఏం చేసామంటే ఇది కీ ఒరిజినల్గా తయారు చేసి యాస్టీస్ సేమ్ సెన్సర్స్ అన్నీ ఫిట్ చేసి దీనికి వర్నాకు రెడీ అయింది. రిమోట్ ప్రాబ్లం అయినా మన దగ్గర అవుతుంది. సేమ్ యాస్టీస్ బటన్ ప్రెస్ కీ అవుతుంది. ఏ దానికి మనకు ఏది ప్రాబ్లం ఉండదు, అన్నీ చేస్తాము. ఇది చూడండి, దబావ్. We collide, we break down, caving in to our doubts, faces filled with sadness. When words are said, we'll regret. I can see the fire that we made just to save us. When we try to make up but never letting go. Said the things we promised not to say, then we break up just to start all over, even though we know this is the hard way better. We can't be heartache together. This is the hard way better. We can't be heartache together. This is the hard way better. We can't be heartache together. This is the hard way better. ఇక్కడంతా ఫస్ట్ పట్టింటుంది, దాన్ని క్లీన్ చేయడం. అలా న్యూ వెహికల్లో ఆల్మోస్ట్ అంతా క్లియర్ అవుతుంది. దాని ఫీడింగ్ ఎమ్మడి ఇదంతా రష్ Let's ఉంటుంది. go back. Let's start again to a place a long time ago when I kissed your lips. I can see the fire that we made just to save us. When we try to make up but never letting go. Said the things we promised not to say, then we break up just to start all over,